열리지 황봉학 손 한 번 맞다운 죄로 당신을 사랑하기 시작하여 송두리째 나의 전부를 당신에게 걸었습니다 이제 떼어놓으려 해도 떼어놓을 수 없는 당신과 나는 한 뿌리, 한 줄기, 한 잎사귀로 숨을 쉬는 열리지입니다 단지 입술 한 번 맞다운 죄로 나의 가슴 전부를 당신으로 채워버려 당신 아닌 그 무엇도 받아들이지 못하는 난 몸도 마음도 당신과 하나가 되어 당신에게만 나의 마음을 주는 열리지입니다 이모, 당신에게 주워버린 죄로 이제 한 몸뚱어리가 되어 당신에게서 피를 받고 나 또한 당신에게 피를 나누어주는 어느 한 몸 죽더라도 그 고통 함께 느끼는 열리지입니다 이 세상 따로 태어나 그 인연 어디에서 왔기에 두 몸이 함께 만나 한 몸이 되었을까요? 이 몸, 살아가는 이유가 당신이라 하랍니다 당신의 체온으로 이 몸을 살아간다 하랍니다 당신과 한 몸으로 살아가는 이 행복 진정, 아름답다 하랍니다 당신의 체온으로